어두컴컴한 복도, 낡은 오피스텔 현관문 앞에 섰다. 삐걱거리는 소리와 함께 문을 열자 싸늘한 기운이 나를 감쌌다. 혼자 산지 벌써 6개월, 낡은 오피스텔에 적응할 만도 한데 밤마다 이상한 소리가 들려왔다. 처음에는 쥐소리인가 싶었지만 점점 날카롭고 기괴한 소리로 변했다. 어느 날 밤 침대에 누워있는데 벽 너머에서 무언가 긁는 소리가 들려왔다. 심장이 쿵쾅거렸다. 혹시 귀신? 다음 날 벽에 기대보니 소리가 나는 곳은 옆집이 아닌 바로 내 방 안쪽 벽이었다. 소름이 돋았다. 벽을 두드려 봤지만 아무런 대답도 없었다. 그날 이후 소리는 더 심해졌다. 밤마다 벽을 긁는 소리, 알 수 없는 속삭임, 문이 저절로 열리고 닫히는 현상까지. 나는 점점 미쳐가는 것 같았다. 결국 이사를 결심하고 짐을 싸던 날 벽에서 무언가 툭 떨어졌다. 그것은 녹슨 열쇠였다. 그리고 열쇠가 떨어진 벽 뒤에는 닫혀있는 작은 문이 있었다.